వెల్కమ్ టు ఫోకస్. దిస్ ఇస్ చక్రి. దగ్గు తగ్గించాల్సిన మందు ప్రాణాంతకం ఎలా అయ్యింది? డాక్టర్ రాసిచ్చిన కాఫ్ సిరప్ డెడ్లీ పాయిజన్గా ఎలా మారింది? తయారీ నుంచి పంపిణీ దాకా మధ్యలో ఎన్నో చెక్ పాయింట్లున్నా పిల్లల శరీరంలోకి ఆ డేంజర్ సిరప్ ఎలా చేరింది? ఇది వ్యవస్థ సమిష్టి వైఫల్యమా? అరెస్ట్ అయిన ఇద్దరు కీలక వ్యక్తులతో మొత్తం కేసు కీలక మలుపు తిరిగినట్టేనా? మధ్యప్రదేశ్, రాజస్థాన్లో పిల్లల మరణ మృదంగంలో అసలేం జరిగింది? స్ట్రేసన్ ఇదొక ఫార్మా కంపెనీ. రంగనాథన్ ఫార్మాసురుడు. కోల్డ్ డ్రిఫ్ సిరప్ను తయారు చేసి పిల్లల ప్రాణాలు తీసిన యముడు. ఇతను ఇప్పుడు అరెస్ట్ అయ్యాడు. అసలు కాఫ్ సిరప్ను ఏ ఉద్దేశంతో తయారు చేశాడు? అదెందుకు విషపూరితమైంది? నిర్లక్ష్యమా? మందు వెనుక మరే ఇతర కుట్రపూరిత ప్రయోజనాలున్నాయా? పిల్లలు పిట్టల్లా రాలిపోయారు. దగ్గు తగ్గించుకోవాలని డాక్టర్ దగ్గరకు వెళితే ఏకంగా పైకే వెళ్ళిపోయారు. దగ్గుతున్న పిల్లల బాధ చూడలేక ఆసుపత్రికి వెళితే ఇప్పుడు ఆ ఆసుపత్రి కాటికి పంపింది. దగ్గుమందుతో పిల్లలు చనిపోవడం స్వతంత్ర భారతావనిలో అత్యంత సిగ్గుపడాల్సిన విషయం. మధ్యప్రదేశ్, రాజస్థాన్లో ఏకంగా 25 మంది చిన్నారులు కాఫ్ సిరప్ వికటించి ప్రాణాలు విడిచారంటే అత్యంత ఘోరం, దారుణం. ఇది ముమ్మాటికి హత్యే. ఎవరు చంపారు ఈ పిల్లలను? రెగ్యులేటరీ వ్యవస్థలు ఏం చేస్తున్నాయి? నమూనా పరీక్షలు ఏమయ్యాయి? తమిళనాడుపై నిందలేసి మధ్యప్రదేశ్ చేతులు దులుపుకోవడమేనా? డాక్టర్ను, మందు తయారీదారుణ్ణి అరెస్టు చేస్తే సరిపోతుందా? కాఫ్ సిరప్ డెత్స్ పై వెలుగులోకి వస్తున్న వాస్తవాలేంటి? మధ్యప్రదేశ్, రాజస్థాన్లో మందు మరణాలపై తవ్వే కొద్దీ బయటపడుతున్న దారుణ వాస్తవాలు దేశవ్యాప్తంగా మరింత కలకలం రేపుతున్నాయి. పిల్లలకు దగ్గుమందు వాడే విషయంలో తల్లిదండ్రుల్లో భయాలు పెరుగుతున్నాయి. దగ్గుమందు మరణాలపై మధ్యప్రదేశ్కు చెందిన ఓ ప్రభుత్వ వైద్యుణ్ణి పోలీసులు అరెస్టు చేయగా, అలాగే మరణాలకు కారణంగా భావిస్తున్న సిరప్ ఉత్పత్తి సంస్థ ఓనర్ను అరెస్టు చేశారు. దేశవ్యాప్తంగా సంచలనం సృష్టించిన కాఫ్ సిరప్ డెత్స్ ఘటనలో ఈ రెండు పరిణామాలు కేసును కీలక మలుపు తిప్పాయి. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ డ్రిఫ్ సిరప్ వాడిన 25 మందికి పైగా చిన్నారులు చనిపోయారు. కోల్డ్ డ్రిఫ్ సిరప్ వాడకంతోనే పిల్లలు మృతి చెందినట్లు ఆరోపణలు వచ్చాయి. ఈ సిరప్లో 48.6% విషపూరితమైన డైథిలిన్ గ్లైకాల్ ఉన్నట్లుగా ల్యాబ్ టెస్టులలో తేలింది. దీంతో స్ట్రేసన్ ఫార్మా ఓనర్ జి రంగనాథ్ను విచారించిన మధ్యప్రదేశ్ పోలీసులు ఆ వెంటనే అరెస్టు చేశారు. ఈ కేసుకు సంబంధించి మరిన్ని అరెస్టు జరిగే అవకాశం ఉంది. కోల్డ్ డ్రిఫ్ దగ్గు సిరప్లు మధ్యప్రదేశ్తో పాటు ఒడిశా, పుదుచ్చేరిలకు సరఫరా చేసినట్లు ప్రాథమిక దర్యాప్తులో నిర్ధారణైంది. కోల్డ్ డ్రిఫ్ కాఫ్ సిరప్ను సూచించిన డాక్టర్ ప్రవీణ్ సోనీని పోలీసులు ఇప్పటికే అరెస్టు చేశారు. చనిపోయిన చిన్నారుల్లో చాలా మందికి ఈయనే దగ్గుమందును సూచించినట్లు విచారణలో బయటపడింది. మరోవైపు సిరప్ తయారు చేస్తున్న తమిళనాడులోని కాంచీపురానికి చెందిన స్ట్రేసన్ ఫార్మా యూనిట్పై కూడా కేసు నమోదు చేశారు పోలీసులు. ఇది అత్యంత విషపూరితమైనదిగా అధికారులు చెబుతున్నారు. దీంతో స్ట్రేసన్ ఫార్మా ఓనర్ జి రంగనాథ్ను అరెస్టు చేసి విచారించిన పోలీసులు మరిన్ని కీలక విషయాలు రాబట్టే పనిలో ఉన్నారు. జి రంగనాథన్ వెనుక చాలా కథ ఉంది. మద్రాస్ మెడికల్ కాలేజీ నుంచి ఫార్మసీ చేశారు జి రంగనాథన్. 40 ఏళ్లుగా మెడిసిన్ తయారీ రంగంలో ఉన్నారు. 1980ల్లో ప్రోనిట్ అనే పోషక సిరప్ను తయారు చేసి చెన్నైలో ఒక్కసారిగా ఫేమస్ అయ్యారు రంగనాథన్. ఆ తర్వాత లిక్విడ్ నాసల్ ప్రొడక్ట్స్, చిన్న స్థాయి తయారీ యూనిట్లను స్థాపించారు. స్ట్రేసన్తో పాటు సీగో ల్యాబ్స్, ఈవెన్ హెల్త్ కేర్ సంస్థలతో రంగనాథన్కు పరిచయాలున్నాయి. దేశవ్యాప్తంగా ఎందరో యువ పారిశ్రామికవేత్తలకు మార్గదర్శిగా నిలిచారు. ఇప్పుడు ప్రయోగాలు, ఉత్పత్తి గతి తప్పి ప్రాణాలు తీసే ప్రాణాంతక మందు తయారీదారుడిగా కటకటాల పాలయ్యాడు. మధ్యప్రదేశ్ ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ తమిళనాడు డ్రగ్స్ కంట్రోల్ యూనిట్ను అప్రమత్తం చేసింది. ఆ విభాగం కాంచీపురంలోని కోల్డ్ డ్రిఫ్ దగ్గుమందు తయారైన స్ట్రేసన్ ఫార్మాస్యూటికల్స్ లో సోదాలు చేసింది. 25 మంది చిన్నారుల మరణానికి కారణమైన కోల్డ్ డ్రిఫ్ తయారీ విధానం చూసి అధికారులే నివ్వెరపోయారు. తయారీ కేంద్రంలో కనిపించిన దృశ్యాలు భయానకంగా ఉన్నాయి. సదర్ యూనిట్లో గ్యాస్ స్టవ్లపైనే రసాయనాలను వేడి చేయడం చూసి అధికారులు షాక్ అయ్యారు. తుప్పు పట్టిన పరికరాలు వినియోగిస్తున్నారు. మురికి పట్టిన పైపులను వాడుతున్నారు. స్వచ్ఛత పరీక్షలు జరపకుండానే సిరప్ల కోసం నీటిని ఉపయోగించడం మరో దారుణం. ఎయిర్ ఫిల్టర్లు, హెచ్ఈపీఏ వ్యవస్థలు అక్కడ కనిపించడం స్టన్ అయ్యేలా చేసింది. గ్లౌజులు, మాస్కులు లేకుండా సిబ్బంది పదార్థాలను మిక్స్ చేస్తున్నారు. అక్కడ పనిచేస్తున్న వారిలో ఎక్కువ మంది అనుభవం లేని వారే. స్ట్రేసన్ వ్యవహారాలు ఎవ్వరికీ అంతుపట్టడం లేదు. చెన్నైలోని 2 ప్రముఖ కంపెనీల నుంచి కెమికల్స్ను నగదురహిత లావాదేవీల ద్వారా ఇండస్ట్రియల్ గ్రేడ్ కెమికల్స్ కొనుగోలు చేసినట్లు అధికారుల విచారణలో తేలింది. ప్రొపైలిన్ గ్లైకోల్ లాంటి కీలక పదార్థాన్ని ఫార్మాస్యూటికల్ ప్రమాణాలలోని పెయింట్ పరిశ్రమ డీలర్ల నుంచి కొనుగోలు చేసినట్లు నిర్ధారించారు. అక్కడితో ఆగలేదు స్ట్రేసన్ కంపెనీ దారుణాలు. టెస్టింగ్ ప్రాసెస్తో సంబంధమే లేకుండా డైఇథిలిన్ గ్లైకాల్ను సిరప్లలో కలిపారు. ఇటు స్ట్రేసన్ నిర్లక్ష్యం,
అటు మధ్యప్రదేశ్, రాజస్థాన్ ప్రభుత్వాల అలక్ష్యంతో పిల్లలు పిట్టల్లా రాలిపోయారు. కాఫ్ సిరప్పై రానున్న రోజుల్లో మరిన్ని కీలక విషయాలు బయటకు వచ్చే అవకాశం ఉంది. కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఎలాంటి తనిఖీలు లేకుండానే క్లియరెన్స్ ఇచ్చాయా? 11 మంది పిల్లలు చనిపోయారన్న టైంలోనూ సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ ఆర్గనైజేషన్ CDSCO ఎందుకు అనుమతి ఇచ్చింది? మధ్యప్రదేశ్, రాజస్థాన్లో పిల్లల మరణాలు దేనికి సంకేతం వంటి ప్రశ్నలు మారుమ్రోగుతున్నాయి. పిల్లలకిచ్చే దగ్గుమందును అడ్డదిడ్డంగా తయారు చేశారు. క్షుణ్ణంగా పరీక్షించి అనుమతి ఇవ్వాల్సిన రెగ్యులేటరీ వ్యవస్థలు మొద్దు నిద్రపోయాయి. ఫలితం పిల్లల అకాల మరణం. మధ్యప్రదేశ్, రాజస్థాన్లో అసలేం జరిగింది? కొన్ని గ్రామాల్లోనే ఈ దారుణం ఏంటి? కోల్డ్ డ్రిప్ సిరప్ తాగిన పిల్లల ఆరోగ్యం ఎలా దెబ్బతింది? అంతా చిన్నపిల్లలే, 2 ఏళ్ల నుంచి 5 ఏళ్లలోపు వారే. మధ్యప్రదేశ్, రాజస్థాన్లోని పలు గ్రామాల్లోని నిరుపేదల పిల్లలు. కేవలం 15 రోజుల వ్యవధిలోనే 14 మంది చనిపోగా ఆ తర్వాత మరణాల సంఖ్య పెరుగుతూ పోయింది. తీవ్ర జ్వరం, పొట్ట ఉబ్బిపోయి మూత్రపిండాలు ఫెయిల్ అయి మరణించారు. ఈ తరహా లక్షణాలతో 8 మంది చిన్నారులు నాగ్పూర్, భోపాల్ ఆసుపత్రుల్లో చికిత్స పొందుతున్నారు. పిల్లలకు వాడే దగ్గుమందుల నాణ్యత, వినియోగంపై తీవ్ర ఆందోళనలు వ్యక్తమయ్యాయి. ఇలాంటి పరిస్థితుల్లో కేంద్రం అలర్ట్ అయింది. ఆరోగ్య మంత్రిత్వ శాఖ ఆధ్వర్యంలో నిపుణుల బృందాన్ని ఏర్పాటు చేసింది. ఆ టీం చింద్వారాలో పర్యటించి పిల్లల మరణాలకు గల కారణాలపై విశ్లేషించింది. దారుణమైన విషయాలను వెలుగులోకి తెచ్చింది. కోల్డ్ డ్రిప్ సిరప్ దేశవ్యాప్తంగా కలకలం రేపుతోంది. ఈ దగ్గుమందులో 48.6% విషపూరితమైన డైఇథిలిన్ గ్లైకాల్ను తమిళనాడు ప్రభుత్వం గుర్తించింది. తమిళనాడు ఫుడ్ సేఫ్టీ, డ్రగ్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ కాంచీపురంలోని శ్రేసన్ ఫార్మా తయారీ యూనిట్లో కోల్డ్ డ్రిప్ కాఫ్ సిరప్ నమూనాలను పరీక్షించింది. ఈ నమూనాల్లో అనుమతించిన స్థాయికి మించి DEG ఉందని తెలిపింది. దీంతో తమిళనాడు ప్రభుత్వం దగ్గుమందు అమ్మకాలను నిషేధించింది. డైథిలిన్ గ్లైకాల్ విషపూరితమైనది, మానవ శరీరంలో విషంగా పనిచేస్తుంది. ఇది కేంద్ర నాడీ వ్యవస్థను దెబ్బతీస్తుంది. గుండె, మూత్రపిండాల పనితీరుపై ఎఫెక్ట్ చూపుతుంది. కిడ్నీ ఫెయిల్యూర్కు కారణమవుతుంది. 2025 ఆగస్టు నుంచి సెప్టెంబర్ మధ్యకాలంలో 5 ఏళ్లలోపు వయసున్న అనేక మంది చిన్నారులు జలుబు, దగ్గు, జ్వరంతో చింద్వారా జిల్లాలో పరాస్యా కమ్యూనిటీ హెల్త్ సెంటర్లో చేరారు. వీరిలో చాలామందికి డాక్టర్ ప్రవీణ్ సోని కోల్డ్ డ్రిప్ దగ్గుమందు, కాఫ్ సిరప్తో పాటు ఇతర మందులు ఇచ్చారు. మొదట్లో కోలుకున్నట్లు కనిపించినా కొద్ది రోజులకే లక్షణాలు తిరగబెట్టాయి. కొన్ని రోజుల తర్వాత పిల్లల్లో మూత్రం ఆగిపోవడం, ముఖం ఉబ్బడం, వాంతులు వంటి లక్షణాలు కనిపించాయి. విచారణలో వీరికి కిడ్నీ ఫెయిల్ అయినట్లు తేలింది. దగ్గుమందు తాగిన తర్వాత వచ్చిన ఆరోగ్య సమస్యలతో దాదాపు చిన్నారులు మృతి చెందారు. సెప్టెంబర్ 7 నుంచి వీరు కిడ్నీ ఫెయిల్యూర్ సమస్యలతో బాధపడి చనిపోయారని విచారణలో తేలింది. దీంతో ఒక్కసారిగా కలకలం రేగింది. దగ్గుమందు తాగడం వల్లే చనిపోయారన్న దారుణ వార్త మధ్యప్రదేశ్, రాజస్థాన్లనే కాదు, దేశాన్నే వణికించింది. చిన్నారులు వాడిన 19 రకాల మందుల శాంపిళ్లను సేకరించి పరీక్షించారు. కోల్డ్ డ్రిప్ అనే దగ్గు సిరప్లో బ్యాచ్ నెంబర్ SR13 అంటే డైఇథైలిన్ గ్లైకాల్ అనే ప్రమాదకర రసాయనం పరిమితికి మించి ఉన్నట్లు తేలింది. తమిళనాడు డ్రగ్ కంట్రోల్ అథారిటీ అక్టోబర్ 2న వెల్లడించిన నివేదికలోనూ ఈ విషయం స్పష్టమైంది. దీంతో కోల్డ్ డ్రిప్ సిరప్ పై ఆలస్యంగా మేల్కొన్న మధ్యప్రదేశ్ ప్రభుత్వం బ్యాన్ వేసింది. రిపోర్ట్ వచ్చిన తర్వాత మధ్యప్రదేశ్ ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ రాష్ట్ర వ్యాప్తంగా కోల్డ్ డ్రిప్ నిల్వలను నిషేధించి స్వాధీనం చేసుకుంది. రాజస్థాన్లో కూడా ఇలాంటి మరణాలు సంభవించడంతో తమిళనాడు ప్రభుత్వం ఏకంగా ఉత్పత్తిని బంద్ చేసింది. తనిఖీల అనంతరం ఆ తయారీ యూనిట్ లైసెన్సును రద్దు చేయాలని సెంట్రల్ డ్రగ్స్ స్టాండర్డ్స్ కంట్రోల్ ఆర్గనైజేషన్ సిఫార్సు చేసింది. అంతేకాకుండా సంబంధిత కంపెనీపై క్రిమినల్ చర్యలు కూడా ప్రారంభించినట్లు ఆరోగ్య మంత్రిత్వ శాఖ వెల్లడించింది. అరెస్ట్ అయిన డాక్టర్ ప్రవీణ్ సోనితో పాటు తయారుదారీ కంపెనీ శ్రేసన్ ఫార్మాస్యూటికల్స్పై భారతీయ న్యాయ సంహితలోని సెక్షన్ 105 అంటే హత్యకు సమానమైన నిర్లక్ష్యంతో మృతికి కారణం, సెక్షన్ 276 మందుల కల్తీ, డ్రగ్స్ అండ్ కాస్మెటిక్స్ చట్టంలోని సెక్షన్ 27A ప్రకారం కేసులు నమోదు చేశారు. ఈ కేసులు జీవిత ఖైదు శిక్షకు దారితీసే అవకాశం ఉంది. ఫార్మా కోవిజిలెన్స్ లేకపోవడం, అనుభవం లేని సిబ్బంది, నీటి స్వచ్ఛత పరీక్షలు లేకపోవడం, వెంటిలేషన్, పెస్ట్ కంట్రోల్ లేకపోవడం, ఇలా డ్రగ్స్ అండ్ కాస్మెటిక్స్ యాక్ట్ 1940 ప్రకారం శ్రేసన్ ఫార్మాస్యూటికల్స్ 39 క్రిటికల్, 325 మేజర్ ఉల్లంఘనకు పాల్పడింది. SR13 డేంజర్ బ్యాచ్గా వైద్యులు చెబుతారు. కోల్డ్ డ్రిప్ కాఫ్ సిరప్ SR13 బ్యాచ్ చెన్నైలోని శ్రేసన్ యూనిట్లో ఈ సంవత్సరమే తయారయ్యాయి. 2 ఏళ్ల కాలపరిమితితో ఈ సిరప్లు మే నెలలో మధ్యప్రదేశ్, రాజస్థాన్, ఒడిశా, పుదుచ్చేరి మార్కెట్లోకి చేరాయి. అయితే ఇందులో డైఇథిలిన్ గ్లైకాల్ 48.6% ఉన్నట్లు బయాప్సీ నివేదికలు స్పష్టం చేయడం కలకలం రేపింది. ఇది అనుమతించిన పరిమితికి 500 రెట్లు ఎక్కువంటారు వైద్యులు.
ఈ పదార్థం కిడ్నీ, కాలేయం, నర్వస్ సిస్టమ్ మీద ఎఫెక్ట్ చూపిస్తుంది. ఈ కారణం వల్లే ఆగస్టు, సెప్టెంబర్ మధ్య చింద్వారా జిల్లాలో చిన్నారులు చనిపోయారు. దగ్గుమందు తయారీలో రసాయనాల శుద్ధి ప్రక్రియతో పాటు ఉపకరణాలను శుద్ధి చేయడానికి ప్రొపలిన్ గ్లైకాల్ అనే సాల్వెంట్ వినియోగిస్తారు. ఈ ప్రక్రియలో అజాగ్రత్తగా ఉంటే దగ్గుమందులో డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ అనే రసాయన అవశేషాలు మిగిలిపోయే ప్రమాదం ఉంది. ఈ రెండు రసాయన అవశేషాలు ఎంతో ప్రమాదకరం. ఇవి మనిషి శరీరంలోకి ప్రవేశిస్తే మూత్రపిండాలను దెబ్బతీస్తాయి. దానివల్ల ప్రాణాలు కోల్పోయే ప్రమాదం ఉందని ఔషధ నియంత్రణ వర్గాలు వివరించాయి. ఉత్పత్తి చేసే కర్మాగారాల్లో ఉపయోగించే డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ లాంటి అణువులు మన శరీరంలో మూత్రపిండాల గొట్టాన్ని అంటే రీనల్ ట్యూబుల్పై ఎఫెక్ట్ చూపిస్తాయి. రీనల్ ట్యూబుల్ అనేది టీని వడపోసే జల్లెడ లాంటిది. ఇది కిడ్నీలను వడపోస్తుంది. డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ అణువుల వల్ల కిడ్నీ ప్యూరిఫికేషన్ ప్రాపర్టీలు ప్రభావితమవుతాయి. అందుకే కిడ్నీ డిజార్డర్లు, కాలేయ సమస్యలు, శ్వాస తీసుకోలేకపోవడం వంటివి జరుగుతాయంటారు వైద్యులు. మధ్యప్రదేశ్, రాజస్థాన్లో జరిగింది ఇదే. పిల్లలు అలా దగ్గగానే ఇలా కాఫ్ సిరప్ రెడీ. ఎడాపెడా నోట్లో పొయ్యడమే. కాఫ్ సిరప్లు డేంజర్ అని, అత్యంత జాగ్రత్తగా వాడాలని, అసలు వాడకపోతే చాలా మటుకు దగ్గు అదే తగ్గిపోతుందని ప్రపంచమంతా చెబుతూనే ఉంది. దగ్గుమందు నిజంగా డేంజరా? చాలా దేశాలు మన దేశంలో తయారైన కాఫ్ సిరప్లను ఎందుకు బ్యాన్ చేశాయి? మధ్యప్రదేశ్, రాజస్థాన్ మరణాలపై తర్వాత ఏం జరగబోతోంది? ఫార్మా మాఫియా ఇప్పటికైనా దారుణాలు మానుకుంటుందా? మధ్యప్రదేశ్, రాజస్థాన్లో కాఫ్ సిరప్ మరణాలు ప్రకంపనలు సృష్టిస్తున్నాయి. దీనిపై సిబిఐ విచారణ కోరుతూ సుప్రీంకోర్టులో పిల్ దాఖలైంది. దాన్ని విచారించేందుకు న్యాయస్థానం అంగీకరించింది. ఈ పిల్పై తక్షణమే విచారణ చేయాలని పిటిషనర్, న్యాయవాది విశాల్ తివేరి విజ్ఞప్తి చేశారు. దీంతో ప్రధాన న్యాయమూర్తి జస్టిస్ బిఆర్ గవాయ్, జస్టిస్ ఉజ్జయ్ భుయాన్, జస్టిస్ కె వినోద్ చంద్రన్లతో కూడిన ధర్మాసనం న్యాయవాది అభ్యర్థనలను పరిగణనలోకి తీసుకుంది. जिस तरीके से मोहन सरकार अपनी जिम्मेदारी से पल्ला झाड़ रही है, उससे स्पष्ट हो चुका है कि मोहन सरकार अपनी जिम्मेदारी से बच रही है. स्वास्थ्य मंत्री को बचाने का प्रयास हो रहा है. ये दवाइयाँ किसके संरक्षण में बन रही थी? और आखिर बच्चे लगातार बच्चों की जब इतने बच्चों की मृत्यु हो गई, आज 23 से ज्यादा बच्चे मौत के गले में समा चुके हैं और मोहन सरकार अपनी जिम्मेदारी से बचना चाह रही. उन्हें शर्म आनी चाहिए. स्वास्थ्य मंत्री को तत्काल बर्खास्त किया जाना चाहिए. మధ్యప్రదేశ్ ప్రభుత్వ తీరుపై విమర్శలు వెల్లువెత్తుతున్నాయి. పిల్లల ఆరోగ్యంపై ఇంత ఉదాసీనత, నిర్లక్ష్యమా అంటూ ఆగ్రహాలు వ్యక్తమవుతున్నాయి. దీంతో ఉక్కిరిబిక్కిరవుతున్న మధ్యప్రదేశ్ సర్కార్ దీనిపై దర్యాప్తునకు సిట్ ఏర్పాటు చేసింది. శ్రేసన్ కంపెనీ స్టాప్ ప్రొడక్షన్ ఆర్డర్, స్టాక్ ఫ్రీజ్, లైసెన్స్ సస్పెన్షన్ విధించారు. 2 డ్రగ్ ఇన్స్పెక్టర్లు, 1 డిప్యూటీ డైరెక్టర్ను సస్పెండ్ చేసింది. డ్రగ్ కంట్రోలర్ దినేష్ మౌర్యను ట్రాన్స్ఫర్ చేసింది. సిరప్ను రిఫర్ చేసి పిల్లల మరణానికి కారణమైన డాక్టర్ ప్రవీణ్ సోనీని అరెస్ట్ చేసింది. అయితే ఇది కేవలం ఆ సంస్థ నిర్లక్ష్య ధోరణి మాత్రమే కాదు. రసాయనాల కొనుగోలు నుంచి తయారీ, పంపిణీ వరకు మొత్తం వ్యవస్థ వైఫల్యమని స్పష్టమవుతోంది. బాధిత కుటుంబాలకు 4 లక్షల రూపాయల ఎక్స్గ్రేషియా ప్రకటించింది మధ్యప్రదేశ్ ప్రభుత్వం. అయితే ప్రభుత్వం వ్యవహరిస్తున్న తీరును ప్రతిపక్షాలు తీవ్రంగా తప్పుపడుతున్నాయి. పరిహారం పెంచాలని డిమాండ్ చేస్తున్నాయి. 25 మంది పిల్లలు చనిపోతే గాని సిడిఎస్-సిఓ మేల్కొనలేదు. మందులను పరీక్షించాల్సిన రెగ్యులేటరీ సంస్థ ఇదే. కానీ అవినీతో, అలసత్వమో ప్రమాదకర దగ్గుమందుకు గ్రీన్ సిగ్నల్ ఇచ్చింది. ఇప్పుడు తీరిగ్గా సమీక్షలు చేపట్టింది. మధ్యప్రదేశ్, రాజస్థాన్తో పాటు తమిళనాడు, యూపీ, కేరళ, మహారాష్ట్రలోనూ 19 ఔషధ తయారీ సంస్థలపై తనిఖీలు ప్రారంభించింది. అలాగే ఈ ఏడాది జనవరిలో తయారు చేసిన బాటిల్స్ను చెక్ చేసింది రెగ్యులేటరీ బాడీ. ప్రొడక్షన్ ఆపేయాలని స్పష్టం చేసింది. అలాగే ఇప్పటిదాకా మార్కెట్ చేసిన సిరప్ అంతా రీకాల్ చేయాలని రెండెక్స్ ఫార్మాను ఆదేశించింది. రిలీఫ్ కఫ్ సిరప్ను గుజరాత్కు చెందిన షేప్ ఫార్మా తయారు చేసింది. దీనిలో 0.616% డైఇథిలిన్ గ్లైకాల్ ఉన్నట్లు తేలింది. దీంతో మార్కెట్లో ఉన్న రిలీఫ్ సిరప్ను రీకాల్ చేయాలని షేన్ ఫార్మాకు ఆదేశాలందాయి. అన్ని రకాల మందుల ఉత్పత్తిని ఆపేయాలని ఆ కంపెనీని ఆదేశించింది ప్రభుత్వం. आपकी है, आपके ड्रग इंस्पेक्टर्स की है, जांच क्यों नहीं करते? आपको वहां से सैंपल को भिजवाने के लिए आपको 1 हफ्ता लगा. इसमें जिम्मेदारी किसकी है? తమిళనాడు ప్రభుత్వం కూడా కోల్డ్ డ్రిఫ్ట్ తయారు చేస్తున్న శ్రేసన్ సంస్థపై లేటుగా మత్తు వదిలింది. శ్రేసన్ యూనిట్ తీవ్ర ఉల్లంఘనలను గుర్తించి 2000 చదరపడుగుల విస్తీర్ణంలో ఉన్న శ్రేసన్ యూనిట్ను మూసివేసింది తమిళనాడు ప్రభుత్వ డ్రగ్ కంట్రోల్ డిపార్ట్మెంట్. 2011లో ఏర్పాటైన ఈ యూనిట్ నిబంధనలకు తూట్లు పొడవడంలో ఎప్పుడూ ముందుంది. అపరిశుభ్ర వాతావరణం, నిబంధనలను పాటించకుండా కెమికల్స్ కొనుగోలు వంటి అతిక్రమణలతో ఉత్పత్తి లైసెన్సును రద్దు చేసింది. క్రిమినల్ కేసు కూడా పెట్టింది. శ్రేసన్ యజమాని రంగనాథన్ ఇప్పటికే అరెస్ట్ అయ్యాడు. శ్రేసన్ ఫార్మా మ్యానుఫ్యాక్చరింగ్ అంతా చెన్నై బెంగళూరు హైవేలో ఉన్న ఫ్యాక్టరీలో జరుగుతుంది.
ఆ ఫ్యాక్టరీని సీల్ చేశారు. రిజిస్టర్ ఆఫీస్ కోడంబాక్కంలో ఉండగా దానిని మూసివేశారు. की क्वालिटी चेक करने का काम वहाँ तमिलनाडु सरकार का था। यहाँ की सरकार का फूड यहाँ का फूड नहीं है, जो भी मत पत्र यहाँ पर रैंडम चेकिंग, जो मैंने आपको बताया, जो सेंट्रल के नियम है उसके नियम के मुताबिक हमारे यहाँ पर रैंडम चेक हम करते हैं। चूँकि हज़ारों की तादाद में ब्रांड हैं, उनकी रैंडम सैम्पलिंग की जाती है और जहाँ से मैन्युफैक्चरिंग करके निकली है वहाँ से अनिवार्य रूप से गुणवत्ता उसको सर्टिफिकेट मिलना चाहिए। మరోవైపు ఈ వ్యవహారంలో ఇద్దరు డ్రగ్ ఇన్స్పెక్టర్లను తమిళనాడు ప్రభుత్వం సస్పెండ్ చేసింది. వీరిద్దరూ శ్రేసన్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ను 2 ఏళ్లుగా ఇన్స్పెక్ట్ చేయలేదు. ఫార్మా కంపెనీని పర్మనెంట్గా ముయించేందుకు చర్యలు చేపడుతున్నట్లు తమిళనాడు హెల్త్ మినిస్టర్ మా సుబ్రమణియన్ చెప్పారు. కోల్డ్రిఫ్ కఫ్ సిరప్లో అడల్ట్రేషన్ జరిగిందని తమిళనాడు ప్రభుత్వమే మొదట కన్ఫర్మ్ చేసిందని, ఆ వెంటనే కేంద్ర వైద్యారోగ్య శాఖ, మధ్యప్రదేశ్, ఒడిశా, పుదుచ్చేరి ప్రభుత్వాలకు తెలియజేసినట్లు మా సుబ్రమణియన్ తెలిపారు. అడల్ట్రేషన్ కన్ఫర్మ్ కాగానే ప్రొడక్షన్ ఆపేయించామని, అక్టోబర్ 3న లైసెన్సును కూడా టెంపరరీగా రద్దు చేశామని వివరించారు. అక్టోబర్ 7నే రంగనాథన్పై క్రిమినల్ యాక్షన్ స్టార్ట్ చేశామన్నారు. మధ్యప్రదేశ్లో కోల్డ్రిఫ్ దగ్గుమందు కారణంగా చిన్నారుల మృతిపై ప్రపంచ ఆరోగ్య సంస్థ స్పందించింది. ఈ దగ్గుమందు ఎగుమతులపై భారత్ను ఆరా తీసింది. చిన్నారుల మరణాలకు కారణమైన కోల్డ్రిఫ్ దగ్గుమందును ఇతర దేశాలకు ఎగుమతి చేశారా అని అడిగింది. దీనికి సంబంధించిన వివరణ వచ్చిన తర్వాత కోల్డ్రిఫ్ దగ్గుమందుపై గ్లోబల్ మెడికల్ ప్రొడక్ట్స్ అలర్ట్ జారీ చేయాలా వద్దా అనే దానిపై అంచనా వేస్తారు. దేశవ్యాప్తంగా పిల్లలకు వాడే దగ్గుమందుల నాణ్యత, వినియోగంపై తీవ్ర ఆందోళనలు వ్యక్తమవుతున్న నేపథ్యంలో కేంద్ర ప్రభుత్వం అప్రమత్తమైంది. 3 రకాల కఫ్ సిరప్స్ విషపూరితమైనవిగా డిక్లేర్ చేసింది. కోల్డ్రిఫ్, రెస్పీఫ్రెష్ టిఆర్, రిలైఫ్ అనే దగ్గుమందులు విషపూరితమైనవని భారత ప్రభుత్వం స్పష్టం చేసింది. అలాగే పిల్లలకు దగ్గుమందులను విచక్షణారహితంగా వాడొద్దని పేరెంట్స్కు, అలాగే ఈ విషయంలో కఠిన నిబంధనలు పాటించాలని అన్ని రాష్ట్రాలు, కేంద్ర పాలిత ప్రాంతాలకు ఆదివారం కీలక ఆదేశాలు జారీ చేసింది. చాలా వరకు దగ్గులు వాటంతటవే తగ్గిపోతాయని, వాటికి మందులు అవసరం లేదని స్పష్టం చేసింది. పిల్లల విషయంలో దగ్గుమందుల వాడకాన్ని తగ్గించేలా చూడాలని, ప్రజలకు అవగాహన కల్పించాలని రాష్ట్రాలకు సూచించారు. ఆరోగ్యానికి సంబంధించిన అసాధారణ సంఘటనలపై నిఘా పెంచాలని, ప్రభుత్వ, ప్రైవేట్ ఆసుపత్రుల నుంచి సకాలంలో నివేదికలు తెప్పించుకోవాలని ఆదేశించారు. కోల్డ్రిఫ్ సిరప్ తీసుకుని చిన్నారులు చనిపోవడంతో తెలంగాణ డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్ DCA అప్రమత్తమైంది. కిడ్నీ వైఫల్యానికి కారణమయ్యే డైఈథిలిన్ గ్లైకాల్ ఉన్న SR13 బ్యాచ్ సిరప్ను ఉపయోగించకూడదని హెచ్చరించింది. ఉత్తరాఖండ్ ప్రభుత్వం రాష్ట్ర వ్యాప్తంగా మెడికల్ షాపులు, హోల్సేల్ డ్రగ్ డీలర్లపై దాడులు జరిపింది. దగ్గుమందుల శాంపుల్స్ సేకరించి టెస్టులకు పంపించింది. బెంగాల్ సైతం కోల్డ్రిఫ్ సిరప్ను బ్యాన్ చేసింది. భారత్లో తయారైన చాలా కాఫ్ సిరప్లపై కొన్ని దేశాలు గతంలోనే బ్యాన్ విధించాయి. 2022లో గాంబియా, ఉజ్బెకిస్తాన్లలో వరుసగా 66, 18 మంది చిన్నారులు దగ్గుమందుల వల్లే చనిపోయారు. దీంతో దగ్గుమందు ఎగుమతులపై కీలక నిబంధనలు జారీ చేసింది. భారతీయ సంస్థలు ఎగుమతి చేసే దగ్గుమందులపై అనుమతిని తప్పనిసరి చేసింది. అయినా కాఫ్ సిరప్ల మరణ మృదంగం ఆగలేదు. కేంద్ర రాష్ట్ర ప్రభుత్వాలు, రెగ్యులేటరీ సంస్థలు, ఉత్పత్తి కంపెనీలన్నీ కలిసి చిన్నారులను చిదిమేశాయి. ఇవి నిర్లక్ష్యం వల్లో, ఏమరుపాటు వల్లో సంభవించిన మరణాలు కాదు, పక్కా హత్యలుగానే చూడాలన్న డిమాండ్స్ అందుకే పెరుగుతున్నాయి.